안녕하세요, 하이입니다. 반갑습니다. 내 사랑하신대 벌써 앵콜이에요? 아유, 엄마 감사합니다. 다시 한번 인사 올리겠습니다. 미스트롯 가수 하유비입니다. 안녕하세요. 감사해요. 진짜 다들 이렇게 와 플랜카드를 열심히 흔들어주셔서 진심으로 감사드립니다. 와, 아니 시간이 생각보다 지금 많이 늦었는데 여러분들 괜찮으세요? 안 피곤하세요? 좀 걱정을 많이 했어요. 시간이 너무 놀기 이제 좀 지치지 않으셨을까. 놀 힘 남아 있으신가요? 다행입니다. 사실 제가 고래불 해수욕장 처음이 아니에요. 여러 번 왔는데 제가 올 때마다 항상 설레이는 곳이에요. 왜 그러냐면 이제 제가 전국에 이제 행사를 많이 다니잖아요. 근데 고래불 해수욕장에 모인 이 분들께서 가장 핫하시고 가장 호응이 좋으시고 가장 잘 노시고 맞나요? 그래서 굉장히 설레하면서 왔습니다. 오늘도 저랑 같이 신나게 놀아주실 거죠? 제가 또 고랩을 온다고 해서 의상도 오늘 되게 핫하게 입고 왔어요.
원래 이렇게 안 입는데 또 이렇게 아름다운 고래불 앞에서 네 예뻐 보이고 싶어서 괜찮나요? 감사합니다. 우리 아름다운 고래불 해수욕장 앞으로도 많은 사랑 부탁드릴게요. 네, 제가 처음으로는 미스트롯에서 불러드렸던 오라버니라는 곡 들려드렸고요. 다음으로는 제 노래 들려드려야 되는데 몇 가지가 있어요, 제 노래가. 근데 이 핫한 고래불 해수욕장과 어울리는 노래로 준비를 한번 해봤습니다. 사이코라는 노래인데요. 굉장히 신나는 노래라서 여러분들 같이 박수 치시고 흔들어 주시면 돼요. 해주실 수 있으시죠? 네, 사이코 들려드릴게요. 사이코 보고 싶어 미치도록 보고 싶어 떠나버린 네 모습이 미치도록 보고 싶잖아. 내가 자꾸 아까웠잖아. 눈물 자꾸 주룩주룩 흘러내리네. 미로 속에 갇힌 우리 사랑 썩어버린 꽃같이 헤매이다 지쳐 쓰러졌어. 지쳐버릴지 몰라. 다같이 사이코 보고 싶어 미치도록 보고 싶어 떠나버린 네 모습이 미치도록 보고 싶잖아. 내가 자꾸 아까웠잖아. 눈물 자꾸 주룩주룩 흘러내리네. 미로 속에 갇힌 우리 사랑 썩어버린 꽃같이 헤매이다 지쳐 쓰러져서 미쳐버릴지 몰라. 소리 질러! 사이코 Psycho. 너무 귀엽다. 안녕. 아니 집에도 저희 요만한 딸이 기다리고 있어요. 저희 딸은 초등학교 3학년이에요. 너무 귀엽다. 저 물 한 모금 마셔도 될까요? 꽃에 물 좀 주도록 하겠습니다. 이거 아니에요, 내 거? 이럴 때 원래 박수 함성인데. 여러분들께서 너무 잘 노시는 거 보니까 마지막 곡은 제가 고래불을 클럽으로 만들어 드리도록 하겠습니다. 즐길 준비 되셨나요? 여러분 여기가 이제 클럽이다 라고 생각을 하시고 다 같이 여기 나오셔가지고 다 같이 일어나셔가지고 방방 뛰어주실 거예요. 방방 뛰고 신나게 노실 거예요. 스트레스 한번 다 날려버릴게요. 아셨죠? 같이 해주실 거죠? 좋습니다. 그러면 비스의 여인 들려드릴게요. Pump up the bass. 자, 지금부터 엉덩이가 바닥에 붙어있으면 안 됩니다. 자, 여러분 뛸 준비하시고. 자, 손 멀리 일어나고 3, 2, 1, 뛰어! 샤!
덜 놀았죠? 저도 덜 놀았어. 덜 놀았어. 그럼 우리 마지막으로 메들리로 신나게 한번 달려볼까요? 우리 댄서님도 죄송해요. 쉴 시간이 없어. 네, 아버님. 마지막 메들리로 신나게 놀아보도록 하겠습니다. 감사합니다. 자, 우리 고립을 준비되셨습니까? 자, 가자.
네.